శ్రావణ శుక్రవారం సందర్భంగా కాశీ విశాలాక్షి అమ్మవారికి విశేషంగా అభిషేకం. ఓం పద్మప్రియే పద్మిని పద్మహస్తే పద్మాలయే పద్మదలాయతాక్షి విశ్వప్రియే విష్ణుమనోనుకూలే త్వత్పాదపద్మం మయి సన్నిధత్స్వ. యాసా పద్మాసనస్థా విపులకటితటే పద్మపత్రాయతాక్షి గంభీరావర్తనాభిస్తనభరణమితా శుభ్రవస్తోత్తరీయా లక్ష్మీర్దివ్యైర్గజేంద్రైర్మణిగణగజితైష్ణాపితా హేమకుంభై నిత్యం సా పద్మహస్తా మమ వసతు గృహే సర్వమాంగళ్యయుక్తా లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూతసమస్తదేవవనితాం లోకైకదీపాం కురాం. కామాక్షి మీనాక్షి కాశీ విశాలాక్షి జగదంబ శారదే లక్ష్మీ గౌరీ. కామాక్షి మీనాక్షి కాశీ విశాలాక్షి జగదంబ శారదే లక్ష్మీ గౌరీ, భువనేశ్వరి రాజరాజేశ్వరి. భువనేశ్వరి రాజరాజేశ్వరి, జగదీశ్వరి అంబ పరమేశ్వరి, జగదీశ్వరి అంబ పరమేశ్వరి, ఆది పరాశక్తి అఖిలాండేశ్వరి, ఆది పరాశక్తి అఖిలాండేశ్వరి.